남도의 맛과 멋을 찾아 떠나는 설레임 특별함이 가득한 영광으로 떠나는 여행 한적함 속에 자리안심이 함께하는 느림의 여정 자연의 속삭임에 시간도 잠시 머무는 여유로움 대자연이 펼쳐낸 해안경관의 멋스러움 우뚝 솟은 웅장함 속에 사해안이 선물하는 멋진 풍경의 한눈에 살랑살랑 피어오른 꽃향기를 따라 바닷물이 빚어낸 법성포구의 정추 남도 음식의 성지 영광 법성포 굴비거리에서 독특한 풍미와 푸짐함 속에 입맛을 사로잡는 정성 가득한 밥상 남한을 위한 특별한 여행이 필요할 땐 이제 멀리 가지 말고 영광 법성포 굴비거리에서 오롯한 남도의 깊은 맛과 멋을 즐겨보세요 고맙습니다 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 고맙습니다